미국에서 탈중앙화 금융, 즉 디파이 규제 완화 움직임이 포착되었어요. 정책 전환에 대한 기대감이 높아지고 있는데요. 최근 트럼프 대통령의 디파이 관련 세금 보고 의무 폐지 법안 서명과 SEC 위원장의 긍정적인 발언이 큰 영향을 미쳤습니다. 이로 인해 주요 디파이 프로젝트 토큰 가격이 오르고 시가총액도 증가하는 등 시장 분위기가 매우 좋아졌어요. 미 의회에서 논의 중인 클래리티 액트도 디지털 자산 시장 전반에 대한 규제 체계를 만들어 디파이 업계에 안정성을 더할 것으로 예상됩니다. 이번 규제 완화 움직임은 디파이 프로젝트의 운영 안정성을 높이고 기관 투자 유치에도 도움이 될 것으로 보여요. 앞으로 디파이 시장의 성장이 더욱 기대되는 상황입니다. 이번 기사가 도움되셨다면 좋아요 부탁드립니다.